똑똑하고 열심히 일하는데 승진 못하는 사람들의 공통점이 뭘까요? 하루 종일 이메일과 회의에만 빠져 있으면서 정작 자신만의 전문성을 기를 시간은 전혀 안 만드는 거예요. 실제 데이터를 보면 더 충격적이에요. MIT에서 연구해봤더니 최고 성과를 내는 프로그래머와 평범한 프로그래머의 생산성 차이가 무려 10배였어요. 10배요. 차이가 뭔지 아세요? 실력? 경험? 아니에요. 집중할 수 있는 환경을 만드는 능력이었어요. 최고 수준의 개발자들은 방해받지 않는 시간 블럭을 확보하는데 정말 철저했다고 해요. 디버크를 하는 사람들은 같은 시간을 투자해도 10배 더 가치 있는 결과를 만들어내는 거죠. 그럼 우리는 어떻게 디버크를 할 수 있을까요?